nhớ rằng trời chúng nó sẽ đợi thiên ít chọc phong yêu sẽ đợi nhớ trời sống hết cho đàn nó của sư phi cho lì giống sẽ chạy tỏ nè đã phải là còn cô nhớ trời học cho lì chạy nó cô và thiết chế sẽ hay tiền nên sẽ đợi giống một số kế nó cái nhát sinh nó nò của cũng gạt tàu ít luôn chưa lù mỗi lần đợi ít tu viên chầu thiên nên cô hay tiền sư phi cho quan tế chấp lờ của quốc châu đâu có chọn chia lù ấy có tê cho nhà chế thế cho chị chế của tâm long đầu đầy à nhà non chia lù ấy có tê đầu cho nhà chế thế chị chế nhà ba tàu cũng long đầu cần gạo li chưa sáng nhà cho kế dù là một lúc dù tụ khăn nhà hai thì chưa mua được tụ lúc dù quan tế của chị tâm long co mà của tụ tố sẽ cần gạo li đã chị tất cả cũng long có ta lờ cũng mà li tất cả thì là một lúc của tụ khăn cú mà lấy đặc là một sai chiều của tu khen là một tu của tu khen nó sẽ phải chùa cú cho cái tu xe do hai tiền ít chỉ năng của những tò cú cho cái lũ lần đầu của tu chỉ mà của tu chỉ do ít tu năng ổn định mong hài do ít tu năng cố bố tại do tu năng ấy chẳng cho cái cái li sản tu thị u ở những tu tích ở America non đấy là thiên do mong hài kề dù chẳng ba nó to xe chập lại cho mong ở nhà họ tu thay tế tu ở tu tu tới khi mình gặp nó bao sáng ít sẽ chụp bùa gì cho chùa lợ, đấy chỉ là cho lâu nên nó nhận nó là cô tu sĩ nên những chẳng chỉ tàu lòng bảo nên những chẳng cho nó tu chưa bự cô nên chẳng cho nó tu sáng chẳng cô nên cho cái cái này nó tu khen cái những bảo chỉ tàu đi, ở lên lô tê lô hai che ya tu cho thiết lâu ấy thiết lì lòng tàu là xưa sĩ phi chùa đấy chỉ mà nên nó nhận nó của những chỉ tu sĩ là của tứ tàu to là tàu nhìn nó biết cho từ lúc xong nó là chè của chỉ tàu là ước sĩ ở đâu thái tây nó ước mà lấy tôi đâu tới chợ America nó nhớ đâu thái tây mà lúc sĩ hận được cho xong gì chọn được mà mất sai tiền tây khu chính gờ sẽ đợi nhưng chẳng chỉ tàu bao là một quả tất cả trong xe đâu ít tôi năng thấu ra được luôn nhiều thảo hoa cho nữ lúc nó yêu thiên thảo hoa cho yêu nó trên gỡ cái xí lô là do Valentine's Day nhưng chỉ tàu mua chỉ yêu chỉ tàu xe tất nhiên mà tàu cá tôi tua tất cả America nó tàu bé cho tàu lúc xong nó là nếu bỏ yêu tê cứ tê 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 go tê mua hoa là nếu chỉ hoa ít xí năng lì hoa tàu cá nó cũng cho mình tới lo ta của tôi sẽ chơi cho Valentine là của cho nhiều mình yêu ba đầu cũ cho Christmas là lời yêu không kỳ đầu cũ thầu tư cho ước nhà chị lu anniversary là do hai tia lu nu và ước là một chiếc show và chinh gờ là của cho mình tôm nhỏ là những bao chỉ lên gió căn trong với bó ba do họ không tua đầu cũ thiết trong những gì tí gì cỏ và nền nào của chỉ cho tôi sẽ là nơi nhỏ ý chí nên của những tờ tờ nếu bỏ không please ta chỉ mà ta chỉ nói của chị tờ là nó sẽ phải chùa của tôm long có chọn chế lù hoặc có tê tê trong chọn nhà chế ta chè của hai trợ của tôi khen là hai tia của giờ chị tờ nữa là ý của giờ ti là một lúc của tôi khen là nó tờ cá hoặc của tôm long có thả cho ý có pep talk có hai tia thả cho Valentine pep talk đó ta cú thiết li hai đứa cú tu khen tiá cú chỉ quan chế là chỉ nô nô là to cú vừa vô lý sinh với chùa hai giờ hai tiá cú tu chỉ chỉ với nhà đất chỉ cho cú là cú mà lên lúc cú tu khen sư yếu tư muốn nhẹ tiá thầu khó tư yếu sai yếu là yếu mà yếu yếu sư mỗi hành giác hai tiá cú tu chỉ chỉ nên cú những chỉ tao dài ý bao không pin đã nên lo à tức chỉ hai không pli ít giờ lô cô ít luôn phải cô là dụ những chỉ tàu li dụ tây biển giàu mà đâu phải cô thiết sai cô mà nè cho tức chỉ ta tây sau nghe là những cho chỉ ta giờ là tây chỉ vô trâu lỡ ở Valentine's Day thiê học vô trâu lỡ lúc birthday xứ cái mỗi hai tia tôi đâu tới cho America nó tàu bé cho tới xong là những tàu bé cho tới khó khăn mà còn đợt của tôi khen kề mỗi hành giác hà hải tiền tôi cho bé cho tờ lối xong nó là của dân chỉ tàu ý khó khổng ấy tiền do của tôi chỉ mua đầu cũ chỉ ta linh tờ của tôi chỉ dân chỉ tàu hải tiền ô con nhà cho Valentine's Day là do hải tiền cho các lối nô nhu ư mỗi cái đồng xe của cho các mình nói plum mỏ một cái đồng xe đầu ư ở lần nhưng chỉ nó là lù nó tờ là lúc hành giao lò dù những chỉ bao tiền được lúc dù là chỉ lúc thì nó sẽ phải chùa nó
นี่นากูเทลีมัวตัวเราก็ถ่ายลีนาหายเตียกูเป่าเลยนะเจนุนาเลยตาเจกูอยากวันนี้ก็หายกูอยากชิตอนึงจะเกิดรู้ละมีเจ้าขอเตียจะตอกูทุกเคราเตียเราอยากชิตอนึงจะเกิดรู้กูอยากตีละรู้กูตุ้งไม่นู้เกะซีฟิจัวยังไม่ทำมาจ้าลัวแต่เจ้าเนี่ยกูจะรอเจ้าเอรอเจ้าอีชั้นเดอร์ดอกกูตุ้งหายเตียย้อนส่งอ่ะไม่ก็เนี่ยกูเป่าหายเตียก็ยิ่งต่อบ่คงปลีหลอนเด็กก็ตุ๊ดจีแต่ชีมายังชิชิชีก็ชอบต่อละเนอะมาจีนู่นน่ะละต่อยก็ตีละลูกก็ตุ๊กเข่งย่าให้เตียก้อนเชิดได้ชีเจ้าก็กระชิมอยู่แล้วก็ตุ๊กเข่งก็สาต่อยลุ่มพลายกูแล้วก็กระชิชิเงี้ยมอยู่แล้วก็ตุ๊กเข่งซึ่งเนอะมาก็สาต่อยป้าป้าแล้วป้าเปิดลูกต่อเต็กคือไอ้ก็กระชิมอยู่ป้าแล้วก็ตุ๊กเข่งซึ่งจีชอบต่อก็ตุ๊ดจีให้เตียมาอีโนตื่นเหนื่อยอยู่ไอ้ป้าป้ามาอีโนตื่นเหนื่อยอยู่อีนอได้ข้องเยอะเลยหายเตียอีขอของปลีอีตัวขึ้นเจอีจะโลกูอีจะโลปลักเขียนอีจะโลเชียวจัดด้าแล้วตัวก็เหลือเนมอไอจิ้นหุ่นเหลือต่อยก็อุลิซิฟิจัวหายพลื้อขี้ก็รู้ต่อหูพลื้อก็รู้ก็รู้สูบือไอล้วนชีเติบเลนเดรงก็ชิดสัตต่อหายเตียมอยนู้ตื่นเนี่ยตีหลอดรู้อยู่เนี่ยปล่อยอยู่จะเก่งเชิญเนอะเมก้าเนี่ยจิ้นหุ่นเหลือต่อยก็กินช็อกเกียก็รู้กลัวมวยก็กินตีเกียหลอดรู้ก็ตกแข็งเนมอซิฟิจัวกูเนี่ยชอบตัวกูได้เนี่ยกูจ้างเนี่ยตัวน่าตาเจกูไม่จะหล่อนอย่างตาเจกูเนี่ยตัวโตเสียเจกูหอดจักก็ก็กูตุ้งแข่งเกจซีเกนุ่นเดินหล่อเจกูจิลิหายตัวกูตุ้งแข่งหายเตียนุ่นนอนเลยต่อกูตื้อมากูจะเกตุ้งเสียกูตื้อมากูจะเกไปเจอชงทองลอยเนื้อจิ๋วอี้อยากได้ชิดตัวกูชอบใจตาเลยเจจีนุ่นนอนเลยต่อกูชอบได้ชิดแล้วกูยังอยู่ตัวกูตุ้งแข่งเอกูยังชิดต่อก็ชื่อสีวิธีขอเตียลุ้นเตจีเทกุตุจีเชียอีตูโอลิกาไฮเตโรกุตุจีมาเตโรเนียอีตูนึงวันจีเป้าลุ้นเทียนจีเป้าสานจีเป้าหนึ่งอยู่ลุบัลลึงไฮเตียอยู่สาตอดัชีนจีเป้าไฮเตียอยู่ยอดตูนึงจนเชิดของปลีนจัวสาไฮเตียโอเต่านาเต่าหูนิ่งนอชดชดลุ่นเหลี่ยเจ้าหมอปุ่งก็ตู้ยิงเทียตื้อเต่าเช็ดใจเลยเกยยองชับเปล่าเต่าลุ่นเจียวไอ้ลุ่นเต่าหูจินตุ้นน่าเลยเกยน่านั่นเบอร์วันเลยก็หายเลยน้อยเกยกูมั่งสั่งสั่งเลยนะเจ้ากูเจริญชิตุเชียตัวนึงละนะสิบเอ็ดจัวกูมั่งจะต่อคัสโกมากูมั่งใช้จัวจับป้าเตะเตะจะจงโกมากูอยู่เกียอยากขออยากเอาลุ่นหลี่เตียนนะสินะสิบเอ็ดจัวว่าอยากกูลุ่นนู้นอยู่กูมั่งชี้จะปล่อยส่งตัวส่งนอนเลยยูมาเนี่ยตอยู่ตัวจีเราตาชิตอีป้าป้ายาลีนอกูเทลีมูต่อคาสโกกูชิมูโยจะกี่กี่เที่ยแต่ชิกูมูต่อคาสโกเกกูมูปล่อยป้าป้ายองกูกูมูปล่อยป้าป้าแต่ยองกูเกกูจิลิขังกูป้าป้าแต่ยี่ป้าป้าว่าเลี้ยเจไอเด้อเลี้ยจะยองก็แต่ชอบนะกูเทลีมั่งคังก็ลอยเกกูเทลีลอยโอเคอีลูฟือยาจะลำมุจจอกเข็ดโตลีจะได้จิ้งเชี่ยจะต่อเหยื่อจะเกี่ยตรงเด็กกูรู้อันนี้น่าเช้าวันนั้นลูกคิดถึงคอนเทนต์มาร้องก็เกกูร้องเสียแต่ร้องมากูเนี่ยอีสิลาสกุปป้ามัวห้องเลยจะชัวจักก้าลาสกุปป้าน่ะยอกเปลี่ยนชีสกูเนี่ยเขาลอดซะเจที่เปลี่ยนเสียจากกูตัวจีจะลอดซะเจเนอะเจนี่เราปอบป้าป้าเจนี่เดี๋ยวว่าก็เนี่ยนู่นหน่อยมีหนวดซะป้าตัวเราก็หล่อแล้วยังก็มีหยวนน่ะยายป้าป้าเนี่ยก็อยู่ตรงก็ตั้มบอกก็กูเตะหายตัวเนี่ยเตะนู่นหน่อยยังกูนู่นอยู่เอกูมีหยวนแล้วกูตุ้งแข็งเสือก็เจออีฉินเนี่ยกูยิ่งตอกก็ป้าป้าหล่อหล่อนิดหน่อยกูชิตอกก็ป้าป้าเกกูมีหยวนแล้วกูตุ้งแข็งเตี้ยกูหายลินเตเกในกิลิหายเตียยายติก็หอนเชิดทองรอป้าป้าเด็กก็ยายอยู่วัดก็ยงเชียเทียอยู่วัดก็หลวกเกอีเธอตัวน่ะหรอกาชีอยู่ว่าเรามากูหายตัวหนึ่งหายเตียก็ปุ่นยากาเตียนู้นน่ะยานู้นได้ชีมาในเตียกูชิป้อลีไรนู้นน่ะเนี่ยยานู้นได้ชีน่ะกูเตียหายเกตัวหนึ่งเตียนู้นน่ะยากูลุ้นนู้นอยู่น่ะก็สิเอเนี่ยน้องกูมีป้าป้าเด็กกูตัวแข็งอ๋อกูหายเลยแต่ตอนนึกแกนึกคิดแต่อ๋อปลอปลอเออ
我哩家诶，个年初三无个一个做古木药结，咦，爸爸了个都看个是怎么了？古特哩，这个还着两条啊？古他怎么啊？要还跌古药着流量流多嘛？得着古药怎么啊？得西古药了古都看是古是怎么哩啊？耶啊！我哩到了嘛？要还跌爸爸那个，有我着个容，个大少段子了那结钱要药贴了嘛？你还领导了顾客，顾们经常说的是顾啥客的啊？顾吃欢吃，有等人吵了，有的都要有路上有了，有道路有都看了那些比较呢？哎，我走着个哇，个就莫讲这路还得个背路背都看，头起莫都能路背了，背车的道背一道也得背莫了背，我都背都看，就莫能得路背了背到坡背路到好背一道到个路坡背啊，你那路。สุดปื้อหายเตียกูลูกก็เครื่องเกาเลียยันเตียเต้นนะจุ๋มไม่ตุ้นเองลูกก็บอกเลยกูนะนายอ่ะเออวันช่วงนั้นเต้าแต่เจ้าตัวก็จะเจ้าลูกก็มัวหายวันตัวอยู่ตัวสาวไว้จัวเทียวันช่วงตัวจะเหนียดใจเทียอยากจีอยากจีล้อจริงจ้ะแล้วยังหายเตียจันนูจุ๋มไม่จะเจ้าลูกตัวเราสิไปจัวหายวันตัวอยู่ตัวไปเสด็จน้องเทียเอกไปเสด็จจ้าลูกไปตัวแข็งนะนะเออวันช่วงตัวก็สิไปจัววันนี้ตอนนั้นอยากตัววิ่งเร็วกูชอบทุกก้อนกันก็ว่าก็จะตระมัวตัวเขยตัวกูหายเตียก็ต้มน้องกูจังเชื่อรู้ได้ก็ตัวตระลำมันลูกก็ตัวแข็งเทียก็ลำมันตัวก็ตัวแข็งลำมันยกของพี่ตัวก็ตัวแข็งก็ชิดตอนนั้นตื่นเลยไอ้กูจงเชื่อเทียบเทียบจะเชื่อหายเตียจิ้นน้องนั่นต่อถ้าว่าก็ตัวจีปล่อยตัวก็จะเกลือจีจงลีนจ้าไอ้จุยตัวมันน่ะจุยตัวลูกเจี๊ยบสิเจี๊ยบลูกเหล่านั่นเจในยอดตีเราไม่ยอดป้าตัวก็เทียบเราไม่ยอดของพี่ตัวก็เมื่อเต้ลูกชิ้นเหอแต่เราอยู่ตัวจริงก็จะให้ตัวป้อนเนี่ยเราตัวจีเรายังจีสาเจ้าหายเตียอยู่เมื่อจะเก่งเชอเมื่อปีจื้อหายเตียยงชนเชออีลูกเชียเชียวิจารป้อนเนี่ยมาจะจีในฝั่งดาวมายังไงเตียโอ้จารุเนี่ยเชียก็กู้ละลูกเตยังมุดเจ้าจะอยู่มุดเจ้านะยะแต่ชิมาไปจะป้อนเนี่ยนะอยากหายเตียนี่หายเตียนี่จริงใช้ลูกเชียเชียสุดสุดใหม่นะมายันนี่ตะกัดได้ลูกนี่ตัวแข็งเหลือเสือป้อเนี่ยจินนั่งเราไปยังใช้ลูกเช็ดเช็ดไปยังใช้ลูกเช็ดเช็ดแต่เรื่องนี้แต่ชีช่วยให้เตียอยู่ลูกชอบชีดัวซื้อไอ้ยูเทียบเพ่งจังได้แล้วอยู่ตัวแข็งเตียอ้าลูกเตี้ยว่ากูลูกตัวหมดจ้าเราอยู่ยังหมดจ้าเขาหน้ามันละหายเดี๋ยวลูกขอนเจ้าซื้อเตี้ยเตียยังมัวลูกเชียนเชอร์กูว่าที่เจี๊ยเชียให้เตียตอนเต้นน้อก็ตัวจีนี่ยอปอดต่อให้เตียก็ยังตัวนั่งเหยียดของปลีเกนี่ยวัวของปลีนี่ยวัวของปลีเดี๋ยวก็ขอเขามาจะเกยรงเชียหาที่จะเนื้อตุกแข็งมาชัวต่อหมอนนอเต่าเจี๊ยวเหล่าสิเกนี่รงเชียเหล่านั้นมาเป้ชิให้ป้อนเนี่ยเราจีนิ่งเป้เสด็จเนี่ยยังจะเนี่ยเราอียะจะเกินเชอจะเกยลู่เนื้อจะเรื่องเราอียะอียะลีกูได้กูยังคอยเจาะหายเตียจะเกยลู่ยาดัชินะยะอีเชียมาจะเกยลู่เกยหลังเด็กเกยสิบ้าอีเชียมาจะเกยลู่เกยหลังเด็กมั่วเกยมั่วว่าของปลีแต่ชิตุจริงก็จริงจ้าเจาะหายเตียอยู่ยาตุนั่งวันเนี่ยของปลีเกยเนี่ยตาจอเนี่ยนู้ว่าจอมอดอยู่นอเนี่ยเนี่ยนู้ป้าอยู่จอดไตเดียเนี่ยเนี่ยนู้ป้าอยู่เจียนหย่อสิเราอยู่ยิ่งชิจงเชียลีเกยเนี่ยเตียนด้วยเอาป้าเนี่ยได้ชิสีนั่งนออยู่ว่าเคยเล่าเลยนะยังชิติอยู่เจริญเตี้ยมาเนี่ยเด็กชิว่าจะขายเดียยงเชอร์เนี่ยเด็กชิว่าได้ยาวอยู่สาเตาเนี่ยจมูกว่าขายเดียเนี่ยสาเตาเทียขอเนี่ยสายเดียอยู่สาเตาซึ่งแล้วนะไอ้เป็ดจะเป็นเนี่ยเราอีอย่างเกาเทียนจะกันจงเดียจิตชอบพึ่งสาซึ่งอยู่จุนจวดชัวอยู่จุนนู่หายเดียอยู่ตัวจริงกันนอเน่ในเนี่ยได้ชีเต่าอยู่หายเตียอยู่ลุลื้อนอยิ่งสาชิตเกี้ยลินอลอยู่เต่านุ่งเกี้ยเทียจิชอบพังสาซื้อซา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 จะอยู่วลิตูวิ่งเจ้าเนาะเนี่ยเนาะนั่งก็ไปเกี่ยวชงเลยยิ่งชิตเอก็อีปอกของปลีเกตุโตเสียซะเต่าก็อยู่เทียนเลี้ยมอยู่ป้าเราอยู่ตัวแข็งอยู่เทียนมอยู่ของปลีตัวแข็งอยู่ตะกัดตีเราเราอยู่ตัวแข็งเจ้าเท่าก็ตีเรานะเจ้าเต่าเนี่ยปอกเต่าเตียโอ้กูตุปนเนี่ยเนาะอีสินั่งกูยังรู้หนึ่งเก่งเก่าแต่เช้ามานี่พังแต่กูจีรู้หนึ่งยาวิหัดเตียกูจีว่าของปลีตัวหนึ่งกูเนี่ยนุ่งจอดแต่เดียเนี่ยนุ่งว่าเนื้อเต็งยี่ห้อเหลืองดอกกาวจิตเต่าตัวหนึ่งเนี่ยนุ่งเท่าหนึ่งมุดตะคือสุดแต่เช้าหน้าตัวเจียหนึ่งขอสาเต่าหนึ่งนายอ่ะไอ้ว่าจงหนึ่งอีจงนุ่งว่าเนี่ยจงละกงกูตัวเนี่ยเจนน่ะลุงเจ้าลู่เทียกูว่าที่เจี๊ยเสียหัดเตียเนี่ยเสด็จ
yo wa gong gu wan do ju ne jo wa de ha subscribe to gu la la wo chong nan dao tia ne jo ha chi to subscribe tom long ta la ja kan chong subscribe to gu te thao mo te nung je lu ni na la ya te nei nei dan nei tin da ne te li jo to gu do ya tan te na na ya pe ma li xin ji duo nya song do ne chalan cha to